सत्य के और जुगे जुगे जन्म गली और कृष्ण संगे बिहारी रे मैं राधिका हे मते डाक्स राधा राधा बोली मामू गो सत्य त्रैतया द्वापर एवं कली चारि जुगर जन्म तो तुमको बुझाई कर कहि देमी हेला सत्य जुगरे मोर केन अवतार थिला मुई कहार गर्भरु जन्म नै थिली यारे देखो हारे कथा नै हो कहार गर्भरु जन्म नै थिली मोर बापा मां के थिली मुई केन जाय कर रही थिली केन जुगरे केन ना पाई थिली तुमको गुटा गुटा करी बुझाई कर कहि दउ सुनो मिता और जुगे जुगे जन्म केली कृष्ण संगे भी घरिली और जुगे जुगे जन्म केली कृष्ण संगे भी घरिली मैं राधिका राधा राधा बोली मैं राधिका राधा राधा बोली सर्वप्रथम केन जुग आसबा सर्वप्रथम सत्य जुग आसबारो सत्य जुग आसबा हेला सी सत्य जुग रे काना हैछि जानिछ आर सी सत्य जुग रे जान आर मुई त भोगुरु से कुळु जन्म लबनी मुई त भोगुरु से कुळु जन्म और भृगु वरुण को देले और वरुण मते पाली लेलो बनी और सते वरुण मते पाली ले मामू गो श्री सत्य जुगर कथा इटा से भृगु ऋषि कुल जते बेले जन्म खेली वरुण राजा को समर्पी दिली हेले वरुण घरे जे रखिली सत्य जुगरे मुई केन पाइथिली जानिछो कहमी तो मामू गो सत्य कहि देमी गो पिला मामू गो भृगु ऋषि कुल जते बेले जन्म खेली वरुण घरे रखिली आर वरुण घरे रखिली नाम देले लक्ष्मी बली आर वरुण घरे रखिली नाम देले लक्ष्मी बली मैं राधिका ए मते डाक्स राधा राधा बोली सत्य जुग कला ननील गोटे कथा कहमी आस सत्य जगत पली गला सत्य जुगर परे केन जुग आसबा सत्यर परे सत्य करे त्रेतया तो गजा बचर को मरबा त्रेतया जुग आसबा त्रेतया जुग केनता हैछि जानिछ कहमी तो ननील आर त्रेतया जुगर कहानी
খেলি রাবণ নন্দিনী গো পিলা মুই তো খেলি রাবণ নন্দিনী যারা তারা কাঁকড়া পড়াউছ ইয়ারে ঠিক আস ভলে থ ভাঞ্জি বাছরি মানক নমস্কার করছন ইয়ারে আস কাঁকড়া পড়াউছ যে মুই কেনতা করি অসুরে নেলি গো রাবণଙ୍କର কন্যা নাই সে কন্যা কন্যা বলতে যে ঝিও যে রাবণଙ୍କର ঝিও গেলি যে কাঁ গেলে মুই অসুরে নেলি গো পিলা রাবণ তো অসুর বলে মুই অসুরে নেমি নাই সে ইয়ারে আস বুঝেগিরি কহিদেমি আস আর বি লুকে বাকে কেতে কথা কহে শোনাস নাই গিরি আস বুঝেগিরি কহিদেমি ভিতরকে আস কিছু নাই আস যে মামু গো এটা খেয়াল খেচর কথা নাই সে এটা পুরাণিক মতরে তোমাকে মুই বুঝেগিরি কহিদেমি আস মতে যেন বলুছ তুমি রাবণর ঝিও বলে তুমি গোটে অসুরেন বলুছ হেলে মুই রাবণঙ্কর ঝিও কেনতা প্রকার হইছে জানিছ টিকে মন ধ্যান দে কৃষ্ণ চুপ পড়ি ইয়ারে রহ হাত কে তলকে করবে সে জোহার নাই করণ মামু গো সেই দশানন রাবণ যেতেবেলে যাউଥିଲେ প্রার্থী করি কিংবা দিগ ভ্রমণ করি যাউଥିଲେ কাকে নাই মানু থাই সমস্তଙ୍କ অন্য অত্যাচার করুଥିଲେ যেতেবেলে অন্য অত্যাচার করুଥିଲେ গো মামু ইয়ারে দেখো বলুছে যেতেবেলে অন্য অত্যাচার করুଥିଲେ সেই ঋষি মুনি মানଙ୍କର যজ্ঞকে ভগ্ন কলে আর সেনু রক্ত কিংবা ব্রহ্মদান মাগিଥିଲେ হ্যাঁ তাଙ୍କୁ অন্য অত্যাচার করি করি আর আনি করি তাଙ୍କର ପୂଜା ସ୍ଥଳୀରେ ରଖିଥିଲେ କିଏ ଦଶାନନ ରାବଣ କାଁ করবে तुमको नहीं मागो नियारा आसते इटा नहीं हो नहीं गो मामू जेते बेले रक्तार ब्रह्मदान मागली आनी फिर तांकर पूजा स्थली रे रखली मंदोदरी को कहितिले जे पत्नी इथरा विष अछि ई विष के नाही छेब बोली करी कहितिले हेले रावण र अन्य अत्याचार जेते बेले बेसी बढ़ी बसला मंदोदरी चिंता करे जेई कलशरे परे विष अछि विष के पीमियार मरमी बोली करी से ब्रह्म रक्त के जेते बेले पी देइछन जेते बेले पी देइछन से माने गर्भवती हे जाइछन मामू मोर मां पठना लागला नेटा मुई हारे के लंडू की जाउतने कपिडा मुई भी खाइ देला मुई भी गर्भवती हे जाइती थी जेते बेले गर्भवती हे जाइछन तांको गोटे शिशु कन्या जन्म गेला काथी लाई जानिछ सेई ऋषि मुनि माने अभिशाप्य देखिले रावणंकु रे रावण इथुरु गोटे शिशु कन्या जन्म खाबाई रक्त और ब्रह्मरु और तंग सुवर्ण लंका ध्वंस हेबा बोली जेते बेले अभिशाप्य देइथिले से मंदोदरी जेते बेले पी देइछन गर्भवती हेइछन गोटे शिशु कन्या जन्म गेला ताके नेले यार केनता कले जानिछ फेर रावण जेते बेले प्रार्थी करि जाइछि जदि निजर स्वामी घरे नाइनो और पत्नी जदि यार गर्भवती हेला और गोटे शिशु कन्या जदि जन्म कला कि गोटे शिशु पुत्र जन्म कला से गोटे पिटपी स्त्री बोली करि जणा जाइछि पिटपी स्त्री बोली करी गोटे जदि तार स्वामी जदि घरे नाइ न गो मामू सेति लागि मंदोदरी चिंता कले मते केते निंदा भाषा देबे बोइले आर केनता कले जानिछ सेटा मनुष्यटी तैयारी कले आर समुद्र रे भसाई दिले हेले ब्रह्म वैवर्त पुराण रे प्रमाण अछि काना जानिछ आर भी कहसन जे सीता देवी को नंगल गारे पाइथिला बोली करी जनक राजा बोली करी कहसन दिने मरुडी हेइथिला मरुडी हेइथिला माने हमर समलपुरी भाषा रे मोड्डी हेइथिला गो माम हां मोड्डी हेइथिला मोड्डी जेते बेले हेइथिला जनक राजा तांकर प्रजा मान को पालित करबा लागि निजे कल धरी जेते बेले जाइथिले सीता देवी को पाइथिले गोटे वृक्ष मूल रे हे हती वाला खोजा खोजी थिला के छाड़ी देथिला हेटा जनक राजा के पचरे जीवो काना पिनिथिले जे तापरे जेते बेले पाइले मामू गइने बहुत कथा अछि हेले रावण कांगला जे सीता देवी को चुराई करनेला जदि तार झी बोले बुझी पारुथबो बोले बुझबो को मामू जदि रावणंकर झियो सीता देवी बोले कांगला चुराई करि नेला आर तो आर गुटे कथा इन अछि रावणंकर तो बहुत से तांकर मोहला माने थिला कोटिर माने थिला कांगला जे वृक्ष मूल रे रखला अशोक मूल रे कांगला जे रखला नायिका गोटे कथा जे रामचंद्रंकर जेते बेले 14 वर्ष वनवास जीवार रावण जानि पाइला मोर झी कांगला जे एते दुख कष्ट पाइबा बोइला आर सेति लाई चुरे कोन नैथिला दुई नंबर कथा काना जानिछ से वृक्ष मूल रे रखबाटा जे सीता देवींकर बंध्या दोष थिला पुत्र
সন্তান কিংবা পুত্রী নাই হেবার তাঙ্কর দোষ থিলা সেতিলাই বৃক্ষ মূলরে যদি অশোক বাটিকারে যে রহে তার বন্ধা দোষ দূর হুয়ে সেতিলাই নেই করি সীতা দেবী করে রখিতলা সেই জায়গায় জানিছ সেতিলাই মুই কহুছে মুই রাবণঙ্কর ঝিও যেন মুই অসুরের নাই সে কেনতা প্রকার রাবণর ঝিও জানি পারল সেই ঋষি মুনি মানଙ୍କର রক্ত ব্রহ্মরু কিংবা মন্দোদরি যেহেতু জন্ম করিছন তাঙ্কর ঝিও বি সেই টাইম রু মি লাগমি নাই সে হেলে মতে কেনতা কলে জানিছ আর সমুদ্রে ভসাই দেলে আর মুই তো লাগিলি মিথিলিয়া কুলে গো পিলা আর মুই তো লাগিলি মিথিলিয়া কুলে আর জনক করে রগিরি নাম দেলে সীতা বলি জনক ঘরে রহি নাম দেলে সীতা বলি নাই সে সুইতা বলি নাই সে সীতা আর জনক ঘরে রগিরি নাম দেলে সীতা বলি আর জনক ঘরে রগিরি নাম দেলে সীতা বলি মুই রাধিকা এ মতে ডাকছো রাধা এ মতে ডাকছো রাধা রাধা বলি মামু গো নাই কানবার হে ছবি তুমি ইয়ারে পলে আসলে বনি কহমি আস সত্য যুগ গলা ত্রেতা যুগ বি পলে গলা তারপরে আসবা কেন যুগ তারপরে সত্য করা ত্রেতয়া করা তারপরে দ্বাপর আসবারো তারপরে দ্বাপর যুগ আসবা মামু ঘরকু কহ শুনু চনকিনি যেমন ধ্যান দেই করি সত্য যুগের তো কথা কহিলে রে গোপিনা ত্রেতয়া যুগের বি কথা হ্যাঁ দ্বাপর যুগটা তোমার মন তোমার তন দেইকে শোনা যে গোপিনা ওরা কইতা মোটা দাতে পড়ে যে মামু গো মামু গো আর থরে কহবার পড়বা কেনটা জানিছ ত্রেতয়া যুগর কথা সে মনুষারে পরে কে ভরিতলা মন্দোদরি আর রাবণ ভরি করে উহুলাই দেলে বলি আজ্ঞা পরে বুঝি নাই পারলে আর থরে কহবার পড়বা আর কা করবা মামু গো কহি দউছে আজ্ঞা আর থরে শুনুন কহি দউছে আর ত্রেত গুটা গুটা করে কহমি কি বাদ্য বজাব আর ত্রেতয়া যুগর কাহানি আর মুই তো খেলি রাবণ নন্দিনী গো মুই তো খেলি রাবণ নন্দিনী মামু গো তাকা হেতি লাই নাই শুনি পারবার আজ্ঞা কাছে হেলে মামু গো না মুনি করা না মত কি করি পালে বলবন্ত নাইকা হেলে মামু গো যেতে বেলে সেই ঋষি মুনি মানଙ୍କର রক্ত কে আনি করি ফের বি কই দউছি আজ্ঞা যদি বুঝি নাই পারলে বইলে রক্ত ব্রহ্ম কে আনি করি সেনু জাত হইতিলি মি আর কানা কহমি অবুঝা রাজা কে কানা বলছনা রাখকে নাই কহে জানাবি হো মামু গো সত্য যুগ গলা ত্রেতা যুগ গলা তারপরে দ্বাপর যুগ আসবা হেলে দ্বাপর যুগরে মোর মা বাপা কে হিতলে জানিছ কহিদেমি তো দ্বাপর যুগরে আমি বেশি দুঃখ পাইছে মুই গো পিলা সেই দ্বাপর যুগরে আমি 12টা বুহেন জন্ম খাইতিলু 12টা বুহেন যেতেবেলে জন্ম খাইতিলু সমস্তাঙ্কন মুই অসুন্দরী টিকে থিলি মোর মা বুয়া বইলে আর কেতে বুঝাই বুঝাই বুঝাব কথা কারবি বুঝাই নউছে সব যেতেবেলে 12টা বুহেন জন্ম খাইলু সেই টাইমে গো মামু অসুন্দরী বইলি আর মতে কেনতা কলে জানিছ সত্য গো মু দ্বাপর যুগরে মুই বেশি দুঃখ পাইছে হ্যাঁ সত্য যুগরে যেতেবেলে
ভৃগু ঋষি কুল জন্ম কেলি মতে বরুণ রাজাଙ୍କୁ সমর্পি দেলে সেটা বি দুঃখ পাইলি মতে অলগা করে দিলি ত্রেতয়া যুগ হ্যাঁ শুনো ত্রেতয়া যুগরে বি তাপরে যেতেবেলে সেই ঋষি মুনি মানଙ୍କର রক্ত ব্রহ্মর জন্ম খেলি মঞ্জু সাথে তৈরি করি করি মতে হুলেই দেলে হেলা দ্বাপর যুগরে বি মতে পর করে দেইছন বেশি দুঃখ পাইছে দ্বাপর যুগরে কেতেবেলে পালা খালি দুঃখ পাউছিল নাই গো মামু বেশি দুঃখ পাইছে কেনটা প্রকার জানিছ আর দ্বাপরে সুপক পিতা আর মুই তো সুপ্রভা গর্ভ সম্ভূতা গর্পিলা মুই তো সুপ্রভা গর্ভ সম্ভূতা আর যমুনারে তেলে মেলি আর মুই সে পদ্মবনে লাগিলি গো পিলা মুই সে পদ্মবনরে লাগিলি আর বৃষভানু নেলে ধরি নাম দেলে রাধা বলি আর বৃষভানু নেলে ধরি নাম দেলে রাধা বলি মুই রাধিকা কে মতে ডাকছ রাধা রাধা বলি মামু গো সত্য যুগ গলা ত্রেতা যুগ গলা দ্বাপর যুগ পড়ে গলা তারপরে আসবা কলি যুগ নাই কে তারপরে কলি যুগ আসবা আর ভীম কই কলি যুগে আর মোর তো জন্ম ঝটে সিংহানগ্রে গপিলা মোর তো জন্ম ঝটে সিংহানগ্রে আর জন্মকে বিঘা উত্তরে আর মুছে নেপাল মঠ মধ্যরে গো মামু মুছে নেপাল মঠ মধ্যরে আর ধ্বংস মু করিবি করিলে কেবি পিঙ্গালি ভালি আর ধ্বংস মু করিবি করিলে কেবি পিঙ্গালি ভালি মুই রাধিকা কে মতে ডাকছ রাধা রাধা বলি ননির গোটে কথা হবনি মামু ঘরকে তো সব বুঝে সুযোগিরি কহিদেলা সত্য ত্রেতয়া দ্বাপর কলি চারি যুগর জন্ম বৃত্তান্ত মোর নাম মানে বি কহিদেলি মোর মাতা পিতা